তবে একটা কথা, মানুষ আল্লাহর কুরবত হাসিল করে, আল্লাহর নৈকট্য হাসিল করে ফরজ এবাদতর মাধ্যমে। কিতার মাধ্যমে? ইতা মুত্তাকি বনতা পারবানি ফরজ ছাড়িয়া? মাতইন না? ফরজ ছাড়িয়া নায়, ফরজ ছাড়িয়া নায়। ফরজ এবাদতর মাধ্যমে আল্লাহর কুরবত হাসিল করে বন্দায়। আর যখন মুত্তাকি বনি যায়, তো আল্লায় বড় রহমত আর বরকত নাজিল করইন। তখন নওয়াফিল, নফল এবাদত করতে করতে তা বাড়তে থাকে, বাড়তে বাড়তে নফল এবাদতর মাধ্যমে গিয়া আল্লাহর বন্দা আল্লাহর কুরবত থাকি কুরবত একেবারে খাসা লইলায়। তখন আল্লায় ই ব্যক্তিরে মহব্বত করইন। হাদিস শরীফো আছে, কোরআন শরীফো আছে, "সায়াজআলু লাহুমুর রহমানু উদ্দা, সায়াজআলু লাহুমুর রহমানু উদ্দা, ইন্নাল্লাযীনা আমানু ওয়া আমিলুস সালিহাতি সায়াজআলু লাহুমুর রহমানু উদ্দা।" আর হাদিস শরীফো আইছে, "ফায়ুদাউল কুবুলু ফিল আরদ।" তখন পরওয়ারদিগারে আলমে এই ব্যক্তির মহব্বত জমিনবাসী মানষর অন্তরো ঢালিয়া দিলাইন। তো হাদিস শরীফ, পুরা হাদিস শরীফ আছে আমার সামনে। অউ হাদিস শরীফটা থুড়া আমি পড়িয়া, অখানর অর্থ কইয়া, আর দুইটা হাদিস শরীফ পড়িয়া আমি শেষ করিলিমু। যেহেতু ইর এক জমানা, ফিতনার জমানা আইছে, এগুরে অলিরে অস্বীকার করে। মাতইন না? জি? যেরা অলি অস্বীকার করইন, এরা কোরআন শরীফ মানইন নি? কোরআন শরীফো অলি অকলর কথা জাগায় জাগায় আইছে না নি? বউত জাগাত আইছে। ই তো আর সরাসরি, "আলা ইন্না আউলিয়া আল্লাহি লা খাউফুন আলাইহিম ওয়া লা হুম ইয়াহজানুন। আল্লাযীনা আমানু ওয়া কানু ইয়াত্তাকুন, লাহুমুল বুশরা ফিল হায়াতিদ দুনিয়া ওয়া ফিল আখিরাহ।" ইলা আখিরিল আয়াত। আর কোরআন শরীফো সূরা কাহফো যে কয়েকজন নওজোয়ানর কথা উল্লেখ আছে, আসহাবে কাহফ কই, এরা কিতা আল্লাহর ওলি নায়? জি? হযরতে মুসা আলাইহিস সালামর যে সাক্ষাৎ অইছিল দরিয়ার মাঝে, ইন কে আছলা? খিজির আলাইহিস সালাম। বেলাশুবা, কুনু সন্দেহ নাই, কুনু ইখতিলাফ নাই, তাইন বেলাশুবা ওলি। নবী কি না, ইটা লইয়া ইখতিলাফ আছে। মাতইন না? বিলকিসর তখ্ত আনিয়া যে দিলা, জি, যে এইন ওলি আছলা, আগর কিতাবর ইলিম তান মাঝে আছলা। মাতইন না? ওলি আছলা। তো ডাইরেক্ট ইনডাইরেক্ট কোরআন শরীফো আছে ওলি অকল সম্পর্কে। তো আমি এর লাগি প্রশ্ন করছি, যেরা ওলি মানে না, এরা কি কোরআন মানলো? জি? আর হাদিস শরীফো তো মাশাআল্লাহ ওলি অকল সম্পর্কে আলাদা আলাদা চ্যাপ্টার অকল রইগেছে। আল্লায় জাযা দেউক্কা। শাইখুল ইসলাম আল্লামা তাহির আল কাদরি দামাত বরকাতুহুমুল আলিয়া, আল্লায় হায়াতো বরকত দেউক, তাইন ইতা জমা করছইন। তাইন জমা করার সুবাদে আমরা পাইতে সহজ অইছে। তাইন আলাদা আলাদা শিরোনাম দিয়া ওলি অকলর পরিচয় হাদিস শরীফ মোতাবিক আলাদা আলাদা বাব বানাইয়া ইটারে জমাইছইন।